ఈ దేవుని యొక్క జీవితం ద్వారా మనల్ని ఎంతో హెచ్చరించి ఉన్నాడు. మన సేవ విషయంలో కానీ, విశ్వాస జీవిత విషయంలో కానీ వచ్చే అసలు పరిస్థితులని ఎలాగ ఎదుర్కోవాలనో ఈ అన్నిటి విషయంలో కూడా దేవుడు మనకు ఎన్నో విషయాలని నేర్పాడు. అయితే ఇప్పుడు కొన్ని మాటలు మరి దేవుని సేవకులుగా మనము ఉండవలసిన విధానం ఎలాగంటే కొన్ని మాటల్ని మనం చూసుకుందాం. మరి మన సేవా జీవితంలో సాతానుడు అనేక రీతులుగా అనేక పరిస్థితుల గుండా పరిస్థితులను తీసుకొని వస్తున్నాడు. అలాంటి పరిస్థితులని మనం ఎదుర్కోవడము చాలా కష్టకరమైన పరిస్థితి. ఈ ప్రస్తుత పరిస్థితిలో ఉన్న అసలు పరిస్థితి చూస్తే సాతానుడు చాలా పని చేస్తున్నాడు. మనము నిద్రపోతున్నాం కానీ వానికి నిద్ర లేదు. సమయము కొంచెమే అని వాడు చాలా పని చేస్తున్నాడు. అందుకే దేవుని వాక్యంలో ఉంటుంది, ప్రకటన గ్రంథంలో ఉంటుంది, చూస్తారా? ప్రకటన గ్రంథము 12వ అధ్యాయం 12 వచనం చదవండి. పరలోకమా, పరలోక నివాసులారా ఉత్సాహించుడి. భూమి సముద్రమా మీకు శ్రమ. అపవాదికి సమయము కొంచెమని తెలుసుకొని బహుక్రోధము గలవాడై మీ యొద్దకు దిగి వచ్చి ఉన్నాడని చెప్పాను. చిన్న ప్రార్థన చేద్దాము. ప్రేమగల తండ్రి, దయగలిగిన దేవ, మీకు వందనాలు చెల్లిస్తున్నాం నాయన. ఇదిగో అపవాదికి కూడా సమయం కొంచెమని వాడెంతో ఉధృతంగా వేగిరపడుతూ వాని పని వాడు చేస్తున్నాడు. మేము కూడా నీ రాకడ దినాల్లో ఉన్నాం, విశ్వాసమును కోల్పోయే దినాల్లో ఉన్నాం. మాకు అప్పచెప్పిన పనిని మేము ఎట్లా కొనసాగించాలనో మేము అంతకంటే ముఖ్యంగా త్వరపడుతూ నీ పని చేస్తుండాలి. నీ పని కొరకు మమ్మల్ని నిర్ణయించినావు. నీ నిర్ణయ ప్రకారంగా, నీ చిత్తానుసారంగా, నీ ఉద్దేశానుసారంగా, నీ ఇష్టానుసారంగా నీ పని చేయడానికి మాకు బలపరచండి. మేము బలహీనము, నీవు బలపరిస్తే తప్ప మేము నీ పని చేయలేము. మా సొంత ఇష్టంతో చేసిన పని నిలవదు. స్వశక్తితో చేసింది కనబడలేదు. మా సొంత జ్ఞానముతో చేసింది నీ ఎదుట నిలబడలేదు. అయితే నీ ఆత్మ ద్వారా జరగాలి, నీ నడిపింపు ద్వారా నడవాలి. ఆ పని మాత్రమే నిత్యత్వంలో నిలబడేది. దాని కొరకు మమ్మల్ని సిద్ధపరిచి బలపరచండి. ఇప్పుడు జరిగే పరిస్థితులను ఎట్లా ఎదుర్కోవాలనో కావలసినటువంటి శక్తివంతంగా ఎదుర్కొనడానికి నీవే మమ్మలను బలపరచుమని యేసుక్రీస్తు నామమున అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమెన్. ప్రియమైన వర్లారా, ముఖ్యంగా చూస్తే ఈ చివరి దినాల్లో విశ్వాసము కోల్పోయే దినాల్లో ఉంటున్నాము. సాతానుడు చాలా పని చేస్తున్నాడు, మనం కూడా పని చేయాలి. మనము చేస్తే వాడు కూర్చుంటాడు, మనం కూర్చుంటే వాడు లేస్తాడు. మనం పరిచర్య చేయలేమనుకో వాడు చేస్తాడు. అది నిజంగా ఇప్పుడు సాతాను తీసుకొచ్చే పరిస్థితి ఇప్పటి నుంచే కాదు, అది మొదటి నుంచి కూడా ఉంది. భక్తుడైన దావీదు దగ్గర, దావీదు కుటుంబం మీద కూడా తీసుకొచ్చాడు సాతానుడు. ఎట్లా తీసుకొచ్చాడో, ఏ రూపంలో తీసుకొచ్చాడో చూద్దాం. చూడండి, ఆయన రాజ్యపాలన మీద లేక ఆయన కుటుంబం మీద దాడి చేయడానికి వాడెంతో ప్రయత్నం చేశాడు. చూడండి, సమూయేలు గ్రంథం 1 సమూయేలు గ్రంథము  ఇక్కడ కనపడలేదు అంత చికాకును. 1
2 సమయాలా? ఆ 2 సమయాల గ్రంథం చూడండి. రెండవ సమయాల గ్రంథము 15వ అధ్యాయము  దావీదు కుటుంబంలో ఉన్న అసలు పరిస్థితి. ఈ రోజులలో సాతానుడు ఎట్లా పనిచేయాలనో వానికి చాలా తెలుసు. కుటుంబం మీనట్టు దాడి చేయాలి, సంఘం మీనట్టు దాడి చేయాలి, సేవకుల మీనట్టు దాడి చేయాలి, సేవకుని ఎక్కడ పడగొట్టాలి, ఏ విధానంగా పరిసరాన్ని చెడగొట్టాలనో సాతానుకు చాలా తెలుసు. వాడు ఎట్లా చేసినాడంటే దావీదు కుటుంబం మీద ఏ రూపంలో యుద్ధం చేయడానికి సిద్ధపడ్డాడో తెలుసా? 15వ అధ్యాయం 31వ వచనంలో సాతానుడు దావీదు కుటుంబంలో నుంచి దావీదు కుమారుడైన అబ్షాలోముతోని ప్లాన్ వేశాడు. ఏమని? ఒక కుటుంబ సమస్యను తీసుకురావడానికి ప్లాన్ వేశాడు. 31వ వచనం చదవండి దయచేసి. 31వ వచనం, 15వ అధ్యాయం 31, రెండవ సమయాలు 15:31. అంతలో ఒకడు వచ్చి అబ్షాలోము చేసిన కుట్రలో అహీతోపెలు చేరి ఉన్నాడని దావీదునకు తెలియజేయగా, దావీదు యెహోవా అహీతోపెలు యొక్క ఆలోచనను చెడగొట్టుమని సాల్. కాబట్టి ఇక్కడ ఏం చేశాడంటే అబ్షాలోము కుట్ర చేశాడు కొడుకు, కానీ అబ్షాలోము కుట్రలో ఎవరు చేరున్నారు? అహీతోపెలు చేరి ఉన్నాడు. ఈ అహీతోపెలు అనేవాడు మహా డేంజర్ గాడు. ఈనాడు చాలా అహీతోపెలు ఉంటారు. వీళ్ళని చాలా జాగ్రత్తగా గమనించాలి. అహీతోపెలు అంటే సాతాను యొక్క అనుచరుడే, సాతాను యొక్క సాధనంగా వాడబడుతున్న అసలు వ్యక్తే. దావీదు కుటుంబానికి ఒక నష్టాన్ని కష్టాన్ని తీసుకురావడానికి సాతానుడు తనను ఏర్పరచుకున్న అసలు వ్యక్తిగా ఉన్నాడు. కాబట్టి నిజంగా చూస్తే దావీదు కుమారుడైన అబ్షాలోము కుట్ర చూస్తే పర్వాలేదు, కానీ వారి కుట్రలో వీడు చేరున్నాడట. వీడు డేంజరు. ఇప్పుడు దావీదు దీని విషయంలో ఎంత ప్రయత్నం చేశాడంటే అహీతోపెలు యొక్క ఆలోచన మీద పసిగట్టాడు. అహీతోపెలు యొక్క ఆలోచన మీద పసిగట్టాడంటే కర్ర పట్టుకోలేడు, కత్తి పట్టలేడు, లడాయి చేయడానికి, యుద్ధం చేయడానికి ఒక డాలు పట్టుకోలేడు, ఏమీ చేయలేడు. కానీ ఆయన చేసిన వాయుధం ఏమిటంటే సాతాను తీసుకొచ్చే ప్రతి పరిస్థితిని విజయవంతంగా ఎదుర్కోవాలంటే ఆయుధం ఏదంటే ఇక్కడ ప్రార్థన. చూడండి, ఇక్కడ ఆయన ఏమని ప్రార్థన చేశాడు? యెహోవా అహీతోపెలు యొక్క ఆలోచనలు చెడగొట్టుమని చాలు. ఇది ప్రార్థన ఏం చేసిందంటే పరిస్థితిని కూడా మార్చివేస్తుంది. చూడండి, నినివే పట్టణం మీద దేవుడు అన్నాడు, నినివే పట్టణానికి యోనాని ఎల్లుమని అన్నప్పుడు నినివే పట్టణానికి యోన వెళ్ళకుండా ఉన్నప్పుడు నినివే పట్టణానికి ఒక సమయం అంటూ ఇచ్చాడు. ఏమంటే 40 రోజులు మాత్రమే దాని సమయం ఉంది అని చెప్పాడు. అయితే ఇక్కడ చూస్తే ముందు ఒకదాన్ని శిక్షించడానికి సమయాన్ని దేవుడు ఇస్తున్నాడు. ఆ సమయాన్ని సద్వినియోగం చేసుకుంటే శిక్ష నుంచి వాళ్ళు విడిపింపబడతారు. ఇప్పుడు ఇక్కడ ఏంటంటే ఇప్పుడు అహీతోపెలు అనేవాడు సమయం ఇచ్చుడు కాదు, కానీ దావీదు కుటుంబానికి నష్టం తీసుకురావడానికి ప్రయత్నం చేశాడు. ప్రయత్నం చేసిన దానికి ఇప్పుడు దావీదు ఆలోచన చేస్తే ఆయన దగ్గరికి ఒక వర్తమానికుడు వచ్చి చెప్పాడు, అయ్యా నీ కొడుకు మంచిదే, కానీ నీ కొడుకు నీ మీద మరి విరోధంగా ఉంటే పర్వాలేదు, కానీ ఆయనతో పాటుగా అహీతోపెలు అనేవాడు ఉన్నాడు, వారు ఆలోచన చేస్తున్నాడు అయ్యా అని చెప్పాడు. ఈ ఆలోచన ఎప్పుడైతే దావీదు విన్నాడో విని మౌనంగా ఉండలేడు, కానీ అహీతోపెలు యొక్క ఆలోచన ఏం చేయమని ప్రార్థన చేశాడు? చెడగొట్టుమని ప్రార్థన చేశాడు. ఆలోచన మీద పనిపడ్డాడు.
ఆలోచన మీద పని కట్టుకున్నాడు. అహీతోపెలు యొక్క అహీతోపెలుని కొట్టాలి, ఆయనతో యుద్ధం చేయాలని అనుకోలేడు. కానీ అహీతోపెలు యొక్క ఆలోచనని చెడగొట్టమన్నాడు అంతే. ఆయనను కొట్టమని చెప్పలేడు, ఆయనను శిక్షించమని చెప్పలేడు, ఆయనను ప్రభువా నాకు దొరికించమని చెప్పలేడు, ఆయనతో నేను యుద్ధం చేస్తానని అనలేడు. కానీ నైపుణ్యతగా ఎట్లా చేసినాడంటే అహీతోపెలు యొక్క ఆలోచనని చెడగొట్టమన్నాడు. అహీతోపెలు యొక్క ఆలోచన చెడిపోతే ఏం జరుగుతుంది? ఆ పని అంతా కూడా అక్కడ జరగబోయే అసలు చెడు కార్యం అంతా కూడా ఏమైపోతుంది? ఆగిపోతుంది. ఇప్పుడు బాబేలు గోపురంను కట్టుకునేటప్పుడు దేవుడు ఏం చేశాడు? వారి ఆలోచన మీద దెబ్బ కొట్టాడు. ఏమని కొట్టాడు? వారు దేవుని కంటే ఎక్కువగా ఉందామన్నప్పుడు దేవుడు ఏం చేశాడంటే వాళ్ళ ఆలోచన నెరవేర్చబడకుండా ఆలోచన మీద దెబ్బ కొట్టినట్టుగా అహీతోపెలు యొక్క ఆలోచన మీద దావీదు దెబ్బ కొట్టాడు. ఆలోచనని దెబ్బతీయడం. ఇప్పుడు సాతానుడు పొంచి ఉంటున్నాడు. ఇలాంటి పరిస్థితిలో సాతాను తీసుకొచ్చే ప్రతి కుతంత్రముని అదంతటిని కూడా కూలగొట్టాలంటే మన శక్తి ద్వారా కానీ మన బలము ద్వారా ఏది కూడా మనం సాధించలేం. కాబట్టి దేవుని శక్తి ఎదుట ఏమీ నిలవదు. దేవుడు నిజంగా ఏమి చేయాలంటే అది చేయడానికి ఆయన సమర్థుడు, ఆయన నిజంగా చేయగలడు. అలాంటి చేయగలిగినటువంటి దేవునికి ఆయనకు సమస్తము సాధ్యమని చెప్పి అహీతోపెలు యొక్క ఆలోచన కొరకు దేవుని దగ్గర ఆయన ఏం చేశాడు? మొరపెట్టాడు. ఇప్పుడు ఆలోచన అక్కడ ఆగిందా సాగిందా అనేది 17వ అధ్యాయంలోనికి పోతే మనకు అర్థమవుతుంది. 17వ అధ్యాయం చూడండి. 17వ అధ్యాయంలో 23వ వచనంలో 17:23 17:23 అహీతోపెలు తాను చెప్పిన ఆలోచన జరగకపోవుట చూచి గాడిదకు గంతగట్టి ఎక్కి తన ఊరిన ఉన్న తన ఇంటికి పోయి తన ఇల్లు చక్కపెట్టుకొని ఉరిపోసుకొని చనిపోయాను. మరి ఈయనేమన్నా దావీదు చేశాడు ఈ పని అంటే తనిచ్చక తానే ఏమైపోయాడు? ఉరిపోసుకొని సావడం. అంటే ఇప్పుడు ప్రార్థన ఏం చేసింది? పరిస్థితిని మార్చిందండి. దేని విషయంలో అందుకన్నాడు దేనిని గురించి చింతింపకుడి కానీ ప్రతి విషయంలో ప్రార్థన విజ్ఞాపముల చేత మీ విన్నపములు దేవునికి తెలియజేయడి. ఆ ప్రార్థన పరిస్థితిని ఎట్లా మారుస్తుందో చూడండి. దావీదు ప్రార్థన చేశాడు, అహీతోపెలు ఆలోచన అంతా కూడా చెడగొట్టబడ్డది. ఈనాడు సమాజం మీదకి వచ్చే శత్రువు కావచ్చు, సేవకుల మీదకి వచ్చే సమస్య కావచ్చు, రకరకాల పరిస్థితుల గుండా మనం వెళ్తాం. వెళ్ళినప్పటికీ మన శక్తితోని మన బలముతోని మన తెలివితేటలతోని ఏది సాధించలేం. కానీ ప్రార్థన దానికే మనం అప్పచెప్పినాం అనుకో, ప్రార్థన ఏదైనా చేయగలదు, ప్రార్థన దేనైనా సాధించగలదు. ప్రతి విషయంలో దేనిని గురించి మీరు చింతింపకుడి కానీ ప్రార్థన విజ్ఞాపముల చేత మీ విన్నపములు దేవునికి తెలియచేయడి అని చెప్పాడు. చూడండి ఫిలిప్పీలు రాసిన పత్రిక అంటే 4:6 వచ్చిన అనుకుంటా, చదవండి దయచేసి అదే మాట. 4:6 దేనిని గూర్చి చింతపడకుడి కానీ ప్రతి విషయంలోనూ ప్రార్థన విజ్ఞాపముల చేత కృతజ్ఞతాపూర్వకముగా మీ విన్నపములను అదే మనం ఏం చేస్తామంటే చింతిస్తానికి మొదలు పెడతాం. చింతిస్తాం, ఫలానోనికి ఫలాంది ఉన్నది నాకు లేదా, ఫలానోనికి బండి ఉంటే నాకు బండి లేకపోయా, ఫలానోనికి మందిరం ఉంటే నాకు మందిరం లేకపోయా, ఫలానోనికి ఇది ఫలాంది ఉన్నది నాకు లేదా. చింత. ఈ చింతలు ఏం చేస్తానంటే చింతించడం వల్ల ఏమైనా చేస్తామా? ఏమీ చేయలేం. ఏమీ చేయని దాని కొరకు మనం చింతిస్తాం, ఏమీ సాధించని దాని కొరకు ఆలోచిస్తాం. కానీ దేవుడు ఏమన్నాడంటే నీ చింత యావత్తు నా మీద వెయ్యి, అంతే. ఆయన మీద వేసి తీరాలంతే, ఆయన చూసుకుంటాడు. ఏ చింతైనా కావచ్చు, ఏ పరిస్థితిని కావచ్చు,
ఏ పరిశోధన అయినా కావచ్చు, ఎలాంటి స్థితి అయినా కావచ్చు, మన ప్రార్థనలు వినడానికి సిద్ధంగా ఉన్న దేవునికి, మన ప్రార్థనలకు జవాబిచ్చే దేవునికి మనకున్న పరిస్థితులను తెలియజేయడానికి మనం ఎక్కడ చింతపడవలసిన అవసరము లేదు. చింతించకుండా ఆయనకు చెప్పేసేయాలి, అయ్యా నా పరిస్థితి ఇది. ఆయన ఏ సమయానికి వచ్చినా, ఏ సందర్భాన పోయినా కాదనేవాడు కాదు. ఏ టయానికి ఆయన దగ్గరికి వెళ్ళినా ఆయన నాకు ఇప్పుడు ఎందుకు చెప్తున్నావు అనేవాడు కాదు. మధ్యరాత్రి పోవచ్చు, ఆయన దగ్గర ప్రార్థన చేయవచ్చు, లేకపోతే మధ్య పగులు కావచ్చు, రాత్రి కావచ్చు, సాయంకాలం కావచ్చు, ఏ టైమైనా కావచ్చు, ఆయనకు మొరపెట్టడానికి ఎలాంటి యొక్క విధానం కాదు. నీకు సమయం ఉన్నంత వరకు, నీకు అవకాశం ఉన్నంత వరకు ఆయన దగ్గర మొరపెట్టడమే, ప్రార్థన చేయడమే నీ బాధ్యత. కార్యం చేసేది మాత్రం ఆయన బాధ్యత. తెలియజేసేది మనది, కార్యమును చేసేది ఆయన. మరి అలాంటి దేవుని ఎదుట మన పరిస్థితులన్నీ కూడా తెలియజేసుకోవాల్సిన అవసరత ఉంది. ఇప్పుడు దావీదు కూడా ఏం చేశాడంటే, దావీదును దేవుడు ఏర్పాటు చేశాడు. దావీదు తన జీవితంలో ఎంతో దేవునికి చాలా మంచివానిగా ఉన్నాడు. అందుకే దావీదును ఏర్పాటు చేయకముందు దావీదుని గురించి దేవుడు అన్నాడు. తెలుసా దావీదుని గురించి ఏమన్నాడంటే, ఒక దగ్గర ఉంటుంది అపోస్తల కార్యము 13వ అధ్యాయం 22వ వచనంలో దావీదుని గురించి దేవుడు అంటాడు. చూడండి 13:22. అతను తొలగించి మరియు ఆయన నేను యెస్సై కుమారుడైన దావీదును కనుగొంటిని, అతడు నా ఇష్టానుసారుడైన మనుషుడు, అతడు నా ఉద్దేశములన్నీ నెరవేర్చునని చెప్పి అతని గురించి సాక్ష్యం ఇచ్చాను. ఇది కాబట్టి దేవుడే చెప్పాడు దావీదుని గురించి. అలాంటి వ్యక్తి మీదికి ఆయుధోపేలు ఆలోచన చేశాడు. కానీ ఆయన చేసిన ప్రార్థనకి నేను తట్టుకున్నాడా? అలాంటి వ్యక్తి మీద ఆలోచన చేస్తూ వచ్చారు. ఈయన ఏమీ చేయలేడు. ఈయననేమో ఆలోచించేది ఎక్కడ దెబ్బ కొట్టాలి, ఎక్కడ పోయినా నష్టపరచాలి, ఎక్కడ ఈ బలహీనపరచాలి, ఏ రాజ్య పరిపాలన మీద ఎడ చేయాలనుకోని ఆలోచనతో వచ్చాడు. కానీ ఈయన ఏం చేశాడంటే, ఈయన దేని మీద పని కట్టుకోలేడు, కానీ పసి కట్టి ఎక్కడ కొట్టాడంటే దెబ్బ ఆలోచనల మీద కొట్టాడు. ప్రభువా ఆయన ఆలోచనలు అన్నీ కూడా ఏం చేయాలి? చెడగొట్టాలి. వాడు వ్యతిరేకంగా ఆలోచిస్తున్నాడు, సమాజానికి వ్యతిరేకంగా ఆలోచిస్తున్నాడు, రాజ్య పాలనకి వ్యతిరేకంగా ఆలోచిస్తున్నాడు, దేవుని రాజ్య పాలన నడవకుండా ఆలోచిస్తున్నాడు. ఆలోచన ఏం చేయాలి? చెదరగొట్టినాడు. అనేకమైన సంటి సంస్థలు, పరిస్థితులు ఇలాగనే చేస్తున్నాయి. మనం ఏదో ఊరికనే పరిస్థితి జరుగుతుంటే చూస్తున్నాం, కానీ అది మన దగ్గర కాలేదులే, మన దేశంలో కాదు కదా, మన రాష్ట్రంలో కాదు కదా, మన పక్కలో కాదు కదా, మన సంఘంలో కాదు కదా, అవతల సంఘంలో కదా అనుకుంటున్నాం. అదే పరిస్థితి నీ దగ్గరికి వస్తే ఎట్లుంటుంది? కానీ దావీదులాగా మనము కూడా పసిగట్టి ప్రార్థన చేస్తుండాలి. పసిగట్టి ప్రార్థన చేశాడు. దేవుడు అద్భుతంగా, ఆశ్చర్యకరంగా విజయాన్ని దేవుడు అనుగ్రహించాడు. ఇప్పుడు దేవుడు కోరుకునేది ఏదంటే, మన సేవా జీవితంలో, మన వ్యక్తిగత జీవితంలో ఆయన కోరుకునేది ఏదంటే, ఇతడు నా ఇష్టానుసారుడైన మనుషుడు అనుకోవాలి. మనం అనుకోవడం కాదు. ఎవరు అనాలే? దేవుడు అనాలే. చాలామందితో అనుకుంటాం ఆయన చాలా మంచోడు అంటే మనం ఎంతో పొంగిపోతాం. మనుషులు పొగిడినాడు అనుకో మనం పొరలి పడతాం. వాళ్ళు పొగుడుతున్నారని మనం పైకెక్కవద్దు, కానీ దేవుడు మనని గురించి సాక్ష్యం చెప్పాలి. ఇదిగో ఇతని గురించి నీకు తెలుసా అన్నాడు. యోబుని గురించి అన్నాడు. నా సేవకుడైన యోబు సంగతులు ఆలోచించావా? అతడు ఎవరితో చెప్తున్నాడు ఆ మాటని? సైతానుతో చెప్తున్నాడు దేవుడు. అతడు దేవుని యందు భయభక్తులు కలిగి చెడుతనమును విసర్జించినవాడు. అతని లాంటి వ్యక్తి ఆ యూదు దేశంలో ఎవరు లేరు అని చెప్తున్నాడు.
సాతానుకి ఎసరు పుడుతుంది, కోపం వస్తుంది. సాతానుడు ఎట్లనంటే, చూసావా ఏం చేశాడు, వానికి సమయము కొంచెమే కాబట్టి వాడు పని చేయడానికి ప్రయత్నం చేస్తున్నాడు. అయితే ఆ సమయాన్ని వాడు సద్వినియోగం చేసుకుంటూ వెళ్తున్నాడు. మనకు కూడా దేవుడు రాకల్లో చాలా అందుబాటులో ఉంది, చాలా దగ్గర. ఆయన అంటున్నాడు, ఇదిగో నేను త్వరగా వచ్చుచున్నాను, వాని క్రియల చొప్పున ప్రతి వానికి ఇచ్చుటకు సిద్ధపరిచిన జీతము నా యొద్ద ఉంది, నిన్ను తీసుకొని వస్తున్నాను అని అంటే మనమేం చేయాలి? జీతం తీసుకుంటే రెడీ ఉండాలనా? అది ఎందుకులే అనుకుంటున్నామా? దేవుని కొరకు నమ్మకస్తులుగా, నమ్మకమైన వారుగా ఉండి దేవుడిచ్చే జీతాన్ని తీసుకొని, జీతం అంటే ఏదో చాలామంది అనుకోని జీతాలు చేస్తాను అనుకో, జీతాల కొరకు కాదు. దేవుడు బహుమానం ఇవ్వబోతున్నాడు. దేవుడిచ్చే బహుమానం అనే అదే జీతం. దాన్ని పొందడానికి మనం సిద్ధంగా ఉండాలి. అందుకు దావీదులాగా ఇతడు నా ఇష్టానుసారుడైన మనుషుడు, అతడు నా ఉద్దేశములన్నీ నెరవేర్చును. దేవుని ఉద్దేశం ఏందో, దేవుడు మనల్ని పిలుచుకున్నాడు. ఎందు నిమిత్తం పిలిచాడు, ఎందుకోసం పిలిచాడు, ఏమి చేయడానికి పిలిచాడో ఆ ఉద్దేశాన్ని మనము ఎరిగిన వారమై ముందుకు నడుస్తుండాలే. ఇది మనము అలాంటి ఒక గమ్యాన్ని కలిగి ఉండాలని ప్రభు పేరట మీకు తెలియజేస్తున్నాం. అందుకే యాకోబుని గురించి కూడా అంటాడు చూడండి. 44 యెషయా గ్రంథం 44:21 వచనం. 44:21 వచనం. యాకోబు ఇశ్రాయేలు నిన్ను జ్ఞాపకం చేసుకొనుము, నీవు నా సేవకుడవు, నిన్ను నేను నిర్మించి తిని. ఇశ్రాయేలు నీవు నాకు సేవకుడవై ఉన్నావు, నిన్ను మర్చిపోజాలను. చూశారా, చాలాసార్లు మనం అనుకుంటే ఏమైనా దేవుడు ఉంటే మాకు ఇట్లా అవుతుందా, దేవుడు ఉన్నాడా లేడా? విశ్వాసులు కూడా అట్లా అనుకుంటారు. చాలామంది విశ్వాసులు కూడా, నాకు ఒక్కనికే ఇలాంటి జబ్బు రావాలన్నా, మా ఇంటికే పెట్టాలన్నా, ఇది మాకే రావాలన్నా ఈ అనారోగ్యం, దేశంలో ఎంతోమంది ఉన్నారు వాళ్ళకు లేదు నాకు వచ్చిందే అనుకుంటారు విశ్వాసులు. సేవకులు కూడా కొన్నిసార్లు మనం అనుకుంటాం, నేను ఇంత సేవ చేస్తాను, ఇంత మంచిగా ఉన్నా కదా, నాకెందుకు ఈ కష్టం రావాలి, నాకెందుకు ఈ బాధ వచ్చిందని సేవకులు కూడా కొన్నిసార్లు అనవసరంగా ఆలోచన చేస్తాం. దేవుడు ఏమంటున్నాడు? ఇశ్రాయేలు, నేను నిన్ను ఏమాత్రం కూడా మర్చిపోలేనయ్యా, మర్చిపోలేను. నా ఉద్దేశంలో నీ అందు నెరవేర్చబోవడానికి ఈ అనుమతిని అనుమతిస్తున్నా, కానీ నిన్ను మాత్రం నేను మర్చిపోజాలను. దేవుడు మనల్ని మర్చిపోతాడా? మర్చిపోలేడు, విడిచిపెట్టడు. నిన్ను విడువను, ఎడబాయనని చెప్పిన దేవుడు మనల్ని విడిచి ఎక్కడికి కూడా వెళ్ళ లేడు. అందుకే ఇర్మియా గ్రంథంలో కూడా అంటాడు. ఇర్మియా గ్రంథం 1వ అధ్యాయంలో 4వ వచనం నుంచి 8వ వచనం వరకు దేవుడు ఎట్లా ఆ సేవకుని ఏ విధానంగా ఏర్పాటు చేశాడో, ఏర్పరచుకున్నాడో అక్కడ ఆయనతో కూడా ఈ మాటల గురించి చెప్పాడు. చదువుతారా? యెహోవా వాక్కు నాకు ప్రత్యక్షమై ఇలాగూ సెలవిచ్చెను, గర్భములో నేను నిన్ను రూపింపక మునిపే నిన్ను నేను ఎరిగి తిని, గర్భము నుండి బయలుపడక మునిపే నేను నిన్ను ప్రతిష్ఠించి తిని, జనములకు ప్రవక్తగా నిన్ను నియమించి తిని. చూశారా, ఇక్కడ ఈయన కూడా ఇర్మియా గారు కూడా సందేహపడుతున్నాడు. ప్రభువా, నేనేనా నీకు దొరికినా నీ సేవ చేయడానికి, నీ పని చేయడానికి? నన్ను నువ్వు పట్టుకున్నావు అనవచ్చు అయినా, ఎందుకు నన్ను ఏర్పాటు చేసుకున్నావు అని అనవచ్చు అయినా. మనకు కూడా కొన్నిసార్లు ఉంటారు, ఎంతోమంది సేవ చేసే వాళ్ళు ఉన్నారు. కొంతమంది దేవుడు పిలుస్తుంటే కూడా అదే అడ్డుబండగా ఆటంకంగా మిగిలిపోతాడు. నన్ను కొట్టాడు, ఎట్లా కొట్టాడో దెబ్బ తెలుసా? 1992 సంవత్సరంలో ఎట్లా కొట్టాడంటే అట్లా కొట్టాడు. లేకపోతే వినేవానికి కాదు. ఒక మంచి చెట్టు ఎక్కిపించి చేతులు పెట్టాడు. ఇప్పుడైనా నీకు బుద్ధి వస్తే నా మాట వింటావు అనుకున్నాడు. పైకి ఎక్కాను, దాదాపు కరెంటు పోల్ అంతా ఎక్కి మళ్ళీ ఇంకో ఇంత ఎక్కాను, అందులో సగం ఎక్కాను పైకి. ఆడికి పోయిన తర్వాత పైకి ఎక్కకుండా కిందికి రాకుండా అయిపోయింది. నా పరిస్థితులు అంతా తారుమారైపోయింది.
దేవుడు అనేకసార్లు అనేక మార్లు నన్ను పిలుస్తున్నాడు. పిలిచినప్పటికి కూడా పిలుపుని నిర్లక్ష్య పెడుతూ ఆ పిలిచేసని పిలుపుకు నేను చెవి ఇవ్వకుండా ఆయన మాటకు లోబడకుండా వ్యతిరేకంగా తిరుగుతుంటుని. అప్పుడు నన్ను ఏం చేశాడంటే నువ్వు చెట్టు ఎక్కాలని చెప్పాడు. చెట్టు ఎక్కి పిచ్చి చేతులు పెట్టాడు. అక్కడికి వెళ్ళి చేతులు వెళ్తే ఇక నా పరిస్థితి ఏం కావాలి? సావే నాకు శరణం. కోమలకు పోయి మళ్ళీ బతికాను. బతికిన తర్వాత గుర్తొచ్చింది ఏంటంటే దేవుని సేవ చేస్తాను చేయమని ఆయన చెప్తే ఆయన మాట వినకపోయినా కదా, ఇప్పుడు చెప్తేనే ఎక్కడికి పోదునని ఆ గుర్తొచ్చేసింది. అప్పుడు వెంటనే ప్రభువా అంటే మళ్ళీ ప్రాణం పోవడమే ఇలాంటి గుర్తు రావడం నాకు ఒక రకంగా ఇది అనిపించింది. ఇప్పుడు చెప్తే నువ్వు ఎక్కడికి పోదువు అని దేవుడు గద్దించినట్టుగా గుర్తొచ్చింది. అప్పుడు అనుకున్నా తలిగిన దెబ్బలను చూస్తలేను, ఏం చూస్తలేవు, ఒక తీర్మానం చేసుకున్నప్పుడే ప్రభువా ఇక నీ మాట ఇంట సచ్చినా పర్లేదు, ఇట చెప్తే నరకానికి పోయేవాళ్ళు, అట చెప్తే దేవుని దగ్గరికి పోతా అని చెప్పి తీర్మానం చేసుకొని సేవ కొరకు అంకితం చేసుకున్నా. సేవ నిమిత్తము 1992వ సంవత్సరమే అంకితం చేసుకున్నా. 3వ సంవత్సరంలోనికి సేవ పరిచర్యలోనికి వచ్చాను. 4వ సంవత్సరంలో 94లో పూర్తి సేవకు వచ్చాను. దేవుడు ఆ విధానంగా నన్ను పిలుస్తూ వచ్చాడు. ఎందుకంటే నేను ఇన్నసంటి వ్యక్తిని కాదు. నేను అమాయకత్వంగా మూర్ఖత్వంగా వెళ్ళి దేవునికి నేను వ్యతిరేకంగా ఉన్నసంటి వాడిని. దేవుడు ఎట్లా కొట్టాలో ఎట్లా పట్టాలో ఆయనకు తెలుసు. కొట్టేది తెలుసు, పట్టేది తెలుసు. ఎక్కడ కొట్టాలనో కొడతాడు, ఎక్కడ పట్టాలనో పడతాడు. అందుకే ఆయన చేతిలో పోవడమే అది భయంకరం. ఆయన మాట వినకుండా వ్యతిరేకంగా ఉంటే ఎక్కడ కొట్టాలనో కొడతాడు, ఎట్లా పట్టాలనో పడతాడు. అంత నైపుణ్యతగా చేపలు పట్టి ఆయనకు పేతురుకు దొరకలేవు, కానీ చేపలు యేసుప్రభు మాట చెప్తే దొరికినాయి. మనం ఎస్వంటి వాళ్ళము ఆయన ఎక్కడ పట్టాలనో పడతాడు, ఎక్కడ కొట్టాలనో కొడతాడు. ఆయనకు ఎత్తులు జిత్తులు మనం ఏం కూడా చెప్పలేము. అందుకు దేవుడు అద్భుతంగా ఆశ్చర్యకరంగా పిలుచుకొని తన ఉన్నతమైన పిలుపు ద్వారా పిలిచి సేవలో 94 నుంచి ఇప్పటి వరకు కూడా దేవుడు నడిపిస్తూనే ఉన్నాడు, నడిపిస్తున్నాడు. కాబట్టి నిజంగా చూస్తే దేవుడు నాకున్నటువంటి విధానం ఏంటంటే, దేవా నేను సేవ చేయాలి, కానీ ఏ విధానంగా చేయాలి, ఎట్లా చేయాలి, దావీదుని గురించి నేను ఆలోచిస్తాను. ఆయనని ఏర్పాటు చేసుకున్న ఉద్దేశాన్ని గురించి ఊరికే నాకు ఈ వచనం చదివినప్పుడన్నా నాకు చాలా మంచిగా అనిపిస్తుంది. అతడు నా ఇష్టానుసారుడైన మనుషుడు, అతడు నా ఉద్దేశములన్నీ నెరవేర్చును అనే మాట చదువుతుంటే, ప్రభు నీ ఉద్దేశమును నేను నెరవేర్చాలి కదా, ఇంకా ఏమి నాకు కొరతగా ఉంది, నాకు నేర్పించు. సేవకుల కూడికి వచ్చినప్పుడు నిలబడి దాసుల కొరకు అదే ప్రార్థన చేస్తాను, నాతో నువ్వు మాట్లాడమని ప్రార్థన చేస్తూనే ఉంటాను. అట్లనే దేవుడు సేవకుల మీటింగులో ఎన్నో విషయాలను నేర్పుతూనే ఉన్నాడు. ఆయనకు ఎట్లా నడవాలనే సంగతిని గురించి ఈ దినం కూడా నాతో మాట్లాడుతూ వచ్చాడు. అందుకే మనం నడవడానికి మన స్వశక్తితోని మన సొంత ఆలోచనతోని మనం పరిచర్య చేస్తే అది పరిచర్య నిలబడేది కాదు. అది దేవుని ఆత్మ ద్వారా దేవుని నడిపింపు. ఆ నడిపింపును బట్టి ఆత్మను బట్టి నడిస్తే తప్ప కానీ మన ఇష్టానుసారంగా నడిపితే మాత్రం అది కాదు. అందుకే దేవుడు అన్నాడు ఇర్మీయాతో, ఏమన్నాడు? కాబట్టి నువ్వు గర్భములో రూపింపక మునిపే నేను నిన్ను ఎరిగి తిని జనులకేమో ప్రవక్తగా, ఇంకేమన్నాడు చదవండి, ఆ మాట చదవండి, ఇందాక చదివిన మాట. గర్భములో నేను నిన్ను రూపింపక మునిపే నిన్ను నేను ఎరిగి తిని, గర్భము నుండి బయటికి రాక మునిపే, బయలుపడక మునిపే నిన్ను నేను ప్రతిష్ఠించుకున్నాడట. దేవుడు మనల్ని ప్రతిష్ఠిత చేసుకున్నాడు. జనములకు ప్రవక్తగా అంటే జనములకు సేవకునిగా, సేవ చేసే వ్యక్తిగా ఆయన ప్రతిష్ఠించుకున్నాడు. దేవా నన్ను పిలుచుకున్నావు కదా, ఏర్పాటు చేసుకున్నావు కదా, నీ ఉద్దేశం ఏమిటి నా పట్ల అని మన పట్ల ఆయన ప్రణాళిక ఏమిటో మనం ప్రార్థన ద్వారా దేవుడికి తెలియజేస్తే దేవుడు తన ప్రణాళికల్ని ఎప్పటికప్పుడు తెలియజేస్తూనే ఉంటాడు, తెలుపుతూనే ఉంటాడు. ఈ విధానంగా మనం తెలుసుకొని ముందుకు నడవాలని ప్రభు పేరట మీకు తెలియజేస్తున్నాం. అలాగనే చూడండి ఒక మాట, తిమోతిలకు రాసిన మొదటి పత్రిక 4వ అధ్యాయం 16వ వచనం.
మనం ఎట్లయినా కూడిక త్వరగా ముగించాలి కాబట్టి అబ్బో ఇప్పుడు మనమేం ఎక్కువ చెప్పలేము. దయచేసి చదవండి 4:16. 4:16 నిన్ను గూర్చియు నీ బోధను గూర్చియు జాగ్రత్త కలిగి ఉండుము. మనం ఏమంటాం, ఏ భ్రమలో ఉంటామంటే సేవకులము, నేను యమాస్ ఎప్పుడు చెప్పానే, యమాస్ ఎప్పుడు చెప్తాను, యమాగా వింటున్నారు అనుకుంటాం మనం. కానీ దేవుడు ఏమంటున్నాడు, నువ్వు బోధ చేయడం కాదయ్యా, నిన్ను గురించి నువ్వు జాగ్రత్త ఉండు, తర్వాత నీ బోధన గురించి జాగ్రత్త పడు. నిన్ను గూర్చియు నీ బోధన గూర్చియు జాగ్రత్తగా ఉండు. అంతేనా? ఇంకా వీటిలో నిలకడగా ఉండుము. నువ్వు ఇలాగు చేసి నిన్నును నీ బోధ వినువారిని రక్షించుకుంటావు. ఇది మనం చాలా జాగ్రత్తగా పాటించవలసిన పద్ధతి ఉంది ఇక్కడ. నిన్ను గూర్చి కానీ నీ బోధను గూర్చి కానీ. మనం బోధ చేయకముందు మనం ఎట్లున్నామో గమనించుకోవాలి. బోధ చేస్తున్నాం మనము, బోధ చేసే మనం ఇతరుల పట్ల మాదిరికరంగా ఉండాలి. మనం మాదిరిగా ఉంటేనే ఇతరులని మాదిరి పనులుగా చేస్తాం. అట్లా మనని గురించి మనం ఆలోచన చేయాలి, ఇతరులను గురించి కూడా ఆలోచించాలి. అప్పుడు మన బోధ వినేవారిని ఏం చేస్తామంటే రక్షించుకుంటామట. ఇది చాలా ముఖ్యం. బోధ చేయడం ముఖ్యం కాదు, కానీ వాళ్ళని రక్షించుకోవడం ముఖ్యం. కాబట్టి మనని గురించి మనం జాగ్రత్త పడాలి, ఇతరుల గురించి కూడా జాగ్రత్త పడాలి. జాగ్రత్త పడుతూ మనం ఈ లోకములో జీవిస్తుండాలి. మనం ఎట్లా ఉండాలనేది దేవుని దగ్గరనే ప్రార్థన చేస్తూ ప్రార్థనపూర్వకంగా ప్రభు సన్నిధిలో మనము నడవాలి. ఇది చాలా ప్రాముఖ్యమైనది. అందుకే ఇంకొక మాట చదివి నేను ముగిస్తాను దయచేసి. ఏదంటే పేతురు రాసిన 2వ పేతురు 1వ అధ్యాయం 10వ వచనం. 1వ అధ్యాయము 10వ వచనం. అందువలన సహోదరులారా మీ పిలుపును మీ ఏర్పాటును నిశ్చయము చేసుకున్నటకు, అది మనకిచ్చిన పిలుపు, మన ఏర్పాటుని మనము నిశ్చయపరచుకోవాలి. దేవా, నువ్వు నన్ను పిలిచావా? పిలిస్తే ఆయన మీద ఎత్తులు, ఆయన మీద జిత్తులు చేయవద్దు. నువ్వు పిలిస్తే నీ పిలుపుకు తగినట్టుగా నేను జీవించాలి. మన పిలుపుని ఏర్పాటును గురించి మనం కలిగి ఉండాలి. అయ్యా, నన్ను పిలిచిన మన పిలుపు ఏ విధానంగా, ఏ వాక్యం ద్వారా పిలిచాడో దాన్ని గుర్తుపెట్టుకోవాలి. ప్రతి విషయంలో నన్ను పిలిచావు కదా, పిలుపుకు తగినట్టుగానే ఉండడానికి నాకు సహాయం చేయమని ప్రభు దగ్గర అడుగుతుండాలి. మనని గురించి మనం జాగ్రత్త ఉండాలి, ఇతరుల గురించి జాగ్రత్త పడి ఉండాలి. కాబట్టి ప్రార్థన విషయంలో మాత్రం ప్రతి పరిస్థితిలో ప్రార్థన అనేది తప్పనిసరిగా ఉండాలి. ప్రార్థన లేకుండా మనం ఏమీ కూడా సాధించలేం. ప్రార్థనే జీవితానికి ఒక ఆయుధం లాంటిది. ప్రార్థన జీవితాన్ని ప్రభావితం చేసేది, ప్రార్థన పరిస్థితిని మార్చేది, ప్రార్థన మన జీవితాన్ని మరి సంతోషకరంగా జీవింపజేసేది ప్రార్థనే. అందుకే ప్రార్థన అనే ఆయుధం పట్టుకొని ప్రతి విషయంలో ప్రార్థన చేయాలని ఫిలిప్పీలకు రాసిన పత్రికలో చెప్పినట్టుగా 4-6 వచనాల ప్రకారం దేనిని గురించి మీరు చింతపడకూడదు, కానీ ప్రతి విషయంలో ప్రార్థన విజ్ఞాపముల చేత మీ విన్నపములు దేవునికి తెలియజేయండి. ఇట్లనే తెలియజేసుకుంటా వెళ్దాం. దేవుడు ఈ కొద్ది మాటల్ని కూడా దీవించునుగాక. మంచిది. ఆమేన్.